హలో మై డియర్ ఫ్రెండ్స్, నేను మీ విజయానికే మాట్లాడుతున్నాను. ఫ్రెండ్స్, మొన్న చైనాలో కుండపోత వర్షం కారణంగా వరదలు ఏర్పడిందండి. దీని గురించి వివరణ చూద్దాం. జూలై 15 మరియు 16 తేదీల్లో చైనాలోని సిచువాన్ యొక్క నైరుతి ప్రావిన్స్లోని బీచువాన్ కియాంగ్ అటానమస్ కౌంటీని తాకిన కుండపోత వర్షం కురిసిందండి. దీని కారణంగా ఆకస్మిక వరదల కారణంగా కనీసం 6 మరణించారని మరియు 12 మంది తప్పిపోయినట్లు ప్రభుత్వ యాజమాన్యంలోని వార్తా సంస్థ CGTN నివేదించింది. శనివారం నాటికి 1300 మందిని సురక్షిత ప్రాంతాలకు తరలించినట్లు నివేదిక తెలిపింది. ఇంతలో గన్సు యొక్క వాయువ్య ప్రావిన్సులోని లాంగ్నాన్ నగరంలో మరో 6 మరణాలు నమోదయ్యాయి మరియు 3000 మందిని తరలించినట్లు రాష్ట్ర బ్రాడ్కాస్టర్ CCTV తెలిపింది. దీనికి కారణం చూసుకుంటే వాతావరణ మార్పులు. దీనిని క్లైమేట్ చేంజ్గా పిలుస్తారు కదా. ఇలాంటి విపరీత వాతావరణ సంఘటనలు ఎక్కువగా జరుగుతున్నాయని నిపుణులు చెబుతున్నారు. వెచ్చని గాలి మరింత నీటిని నిల్వ చేయగలదు. ఇది విడుదలైనప్పుడు పెద్ద మేఘావృతాలకు దారితీస్తుంది. అంతేకాకుండా ప్రయాణాన్ని పరిమితం చేయడం మరియు సరఫరా గొలుసుకు అంతరాయం కలిగించే కఠినమైన జీరో కోవిడ్ చర్యల ద్వారా వరదలు ఆర్థిక ఇబ్బందులను పాక్షికంగా పెంచాయి. మీరు కనుక చూసుకుంటే ఈ వేసవిలో తీవ్రమైన వాతావరణాన్ని ఎదుర్కొంటున్న దేశం చైనా మాత్రమే కాదు, యూరప్లోని పెద్ద ప్రాంతాలు హీట్ వేవ్ను తట్టుకుంటున్నాయి. అత్యధికంగా ప్రభావితమైన ప్రాంతాల్లో 1.5 రోజుల్లో 98.9 మిల్లీమీటర్ల వర్షపాతం నమోదైంది. జూలై సగటు కంటే దాదాపు రెట్టింపు ఇది. తూర్పు జిన్జియాన్ ప్రావిన్సీ మరియు షాంఘై నగరంతో సహా చైనాలోని కొన్ని ప్రాంతాలలో వేడిగాలుల మధ్య వర్షాలు కురుస్తున్నాయి. గత వారం ఉష్ణోగ్రతలు 42 డిగ్రీల సెల్సియస్కు పెరిగాయి. ఈ సందర్భంలో జర్మనీలో కరువుల కారణంగా రైన్ నదిలో నీటి మట్టాలు తక్కువగా ఉండటం వల్ల దేశంలోని వస్తువుల సరఫరా గొలుసుకు అంతరాయం కూడా ఏర్పడింది. చూడండి డియర్ ఫ్రెండ్స్, హీట్ వేవ్స్ ఐరోపా అంతటా వినాశకరమైన అడవి మంటలు ప్రేరేపించాయి. వేలాది హెక్టార్ల భూమిని తగలబెట్టాయి మరియు ఫ్రాన్స్, పోర్చుగల్, స్పెయిన్ మరియు గ్రీస్లో చాలామందిని చంపాయి. ఇంగ్లాండ్లో ఉష్ణోగ్రతలు 40 డిగ్రీ సెల్సియస్కి చేరుకుంటాయని అంచనా వేసిన సోమ మంగళవారాల్లో శనివారం UK వాతావరణ ఏజెన్సీ విపరీతమైన వేడి గురించి మొట్టమొదటిసారిగా రెడ్ వార్నింగ్ జారీ చేసింది. ఈ హీట్ వేవ్లు US యొక్క దక్షిణ భాగాన్ని కూడా తాకాయి. రాబోయే రోజుల్లో ఉష్ణోగ్రతలు 38 డిగ్రీ సెల్సియస్ కంటే ఎక్కువగా పెరిగే అవకాశం కూడా ఉంది. మొత్తానికి ఓ పక్క హీట్ వేవ్ కారణంగా మంటలు, అధిక వర్షపాతాల వలన వరదలు సంభవిస్తున్నాయి. చూద్దాం రాబోయే కాలంలో ఎలాంటి మార్పులు ఎదురవుతుందో. ఓకే ఫ్రెండ్స్, ఈ వీడియో మీకు నచ్చినట్లయితే మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి, లైక్ అండ్ షేర్ చేయండి. ముఖ్యంగా మీ కామెంట్స్ని పంపించండి. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. జై హింద్.